అడ్రస్ వెనక్కి వీటేనేమో. అదే నేను అనుకుంటున్నా, ఫ్లిప్కార్ట్ ఇట్లా అనుకున్నా. ఇట్లా యూఎస్ మిస్డ్ కాల్ అవునా? ఎవరు లోపల? సురేషా? ఉపేంద్ర ఇప్పుడు క్లాస్కి వెళ్ళాడా? చెప్పాగా వచ్చిందని. సాయంత్రం 4:30కి ట్రైన్ బుక్ చేయాలి, తొందరగా రావాలి. ట్రైన్ పోదాం రారా. ఏం చేస్తా, నాకు 100 పడిద్దిరా టికెట్. మొండ వచ్చేటప్పుడు చేసుకో, ఎప్పుడు వచ్చేటప్పుడు వాడు ట్రైన్కి వద్దాం అంటున్నాడు. ఎవరు? శ్రీకాంత్. సరే అయితే రండి, అయితే నేను పోతా. ఇప్పుడు బస్కి వెళ్దాం రా. సరే వెళ్ళరా, నేను రాను బస్కి. 500 ఎవరు పెడతారు పోరీ? 150 రూపాయలు, 140 రూపాయలు విజయవాడకి, ఆడ నుంచి 100 జనరల్లో. జనరల్ సీటింగే, రిజర్వేషన్ ఉంది సెకండ్ సీటింగ్కి. నేను రాను బస్కి, నిన్నే వచ్చింది నా అమ్మట్లేదు. ఆగి 2 రోజులు ఆగి వచ్చిన నుంచి తీయాలి మామ. మాలో పీస్ పట్టుకుని లాగా వచ్చేసిద్ది. ఆ ఏడపోతే డబ్బులు ఈసారి ఆడుకున్న పోయే పని అయితే, లేకపోతే 180 రోజులు వ్యాలిడిటీ. అబ్బో 6 నెలలు 180 రోజులు అంటే. సర్లే ఎప్పుడో ఎట్నో చేసుకో, నేను పోతా. ఇది అత్తి నా కొడుకయ్యా, బస్సుకి రావడానికి ఏమో. వచ్చేటప్పుడు ఎట్ట వస్తా? వచ్చేటప్పుడు విజయవాడ వచ్చి విజయవాడ నుంచి సెంట్రల్ సిటీకి వస్తా. ఇప్పుడు కూడా విజయవాడ పోయి బస్కి వెళ్తారా? హాయిగా విండో పక్కన సీట్ వచ్చింది, సెకండ్ సీటింగ్. బస్సులో ఎట్టినా బస్సు కూడా ఎట్నే ఉండేది అనుకో. అరే కవర్ పట్టుకొని లాగా వచ్చేసిద్ది. ಮತ್ತೆ ఇదేంది వీడియో ఎందుకురా? అది ఏమైనా పోతే ప్రూఫ్ అంట. మనకు ప్రూఫ్.